수리산의 정막과 도심의 소음이 교차하는 곳, 군포. 당신의 하루는 어디에서 숨을 고르고 있습니까? 이제 휴식을 찾아 떠나지 마십시오. 산본에서 부곡까지 군포의 모든 일상이 KR 홈케어를 통해 가장 프라이빗한 휴식처로 바뀝니다. 공간을 채우는 정교한 테라피와 섬세한 아로마. 복잡한 생각은 비우고 온전한 당신의 감각에만 집중하는 시간. 산본, 당동, 부곡, 금정. 군포 전 지역 어디든 KR 홈케어가 30분 내로 찾아갑니다. 완벽한 휴식의 완성 KR 홈케어.